అరే మామ, మిర్చి బజ్జీ సైట్ అంటే ఇమోషన్ గ్రాండ్. ఆ స్మెల్ తో స్టొమక్ లో స్టార్ట్ అయింది బ్యాండ్. 600 రూపీస్ కి అనుకున్న బజ్జీలు ఇస్తారు అట్లీస్ట్ 4. బాక్స్ ఓపెన్ చేస్తే 2 బజ్జీలు చూసి హార్ట్ లో అయింది పెయిన్ హార్డ్ కోర్. ఒక్క బజ్జీకి 300 రూపీస్ అంటే రేట్ క్రేజీ. టేస్ట్ లో ఎక్స్పెక్ట్ చేసాను అట్లీస్ట్ గుంటూరు లెగసీ. యాజ్ ఇట్ ఈస్ తింటే ఆ స్పైసీ వైబ్ మిస్ అయింది. ఎంత లెమన్ పిండినా హోప్ డిస్మిస్ అయింది. మింట్ చట్నీతో చేయడానికి ట్రై చేశాను ఫ్లేవర్ రీసెట్, కానీ తిన్నాక పడింది ఒక పెద్ద రిగ్రెట్. ఇండియాలో 600 రూపీస్ కి 3 బిర్యానీలు వస్తే ఫుల్ ప్లేట్. యుఎస్ లో 2 బజ్జీలు, అది కూడా టేస్ట్ తో పెద్ద డిబేట్.